ผัวป้าแห้งคนขายลอตเตอรี่นี่ คนที่ขายให้ป้าขยันนี่ เป็นถึงระดับตำรวจพู้นเด้ เป็นตำรวจเด้ครับ ขายให้ป้าขยันนี่ ขายกับมือลาว 100 เปอร์เซ็นต์ ชัดเจน ลอตเตอรี่รางวัลที่ 1 ใบนั้น ป้าขยันเป็นคนซื้อไป บาดนี้เขาไปสอบรถขยะ รถเก็บขยะ รถเก็บขยะเขาเก็บตี 4 ตี 5 บาดนี้ลอตเตอรี่ที่มันบ่ถืกสองใบ หลังจากรถเก็บขยะไป เพิ่งเอามาถิ่ม ไสละว่าตรวจแล้ว มันบ่ถืกก็เลยถิ่ม แล้วอีกใบหนึ่งมันไปไส อีกใบหนึ่งมันไปไส อยากได้ของเขามันบ่ได้ดอก มันบ่แม่นของเจ้า คนถืกลอตเตอรี่นี่บ่ธรรมดาเด้ เขามีบุญ เขามีบุญ มีบารมี เขาจั่งถืก เจ้าสิไปลักเอาแบบนี้มันบ่ได้ เอาเสื่องไว้ไส เอาให้เขาซะ เอาให้ลาวซะ เป็นแต่อีโตนลาวนะครับ ซอไปซอมานะครับ สุดท้าย เอ้า จับได้ สมมุติว่าเจ้าเอาไปอีหลี เอ้า เจ้าติดคุกเด้ ถ้าแม่นเจ้ายอมตอนนี้นะครับ ยอม ขอขมาลาว เอามาคืนลาว ให้ลาวยอมความ จบครับ เพราะว่าหลักฐานมันชัดเจนแล้วเดี๋ยวนี้ ชัดเจนมากครับ ลอตเตอรี่นี่มีจริง ลอตเตอรี่ในแผงนี่รางวัลที่ 1 มีจริง มีรูปถ่ายชัดเจน คนที่ไปซื้อก็คือป้าขยัน ซื้อกับไผล่ะบัดนี้ ซื้อกับตำรวจพุ้น ตำรวจเนี่ยก็คือแฟนของไอ้ป้าแหง เจ้าของแผงลอตเตอรี่ที่ขายให้ นั่นละ หลักฐานมันชัดๆ นะ พูดตรงๆ บัดนี้ถ้าว่าเจ้าเอาไปถิ่มขยะ ถิ่มขยะ บัดเจ้าคือว่าเอาไปถิ่มตามมื้อตรวจแล้วหั่น มันผ่านไป 3 มื้อพุ้น มื้อที่ 3 มื้อที่ 4 พุ้น ว่าไปถิ่มแล้วในถังขยะ ไปค้นหาถืกรถ พ้อลอตเตอรี่ที่มันบ่ถืกสองใบ นั่นละ มันบ่รอดดอก มันบ่รอดดอก บุญไผกับบุญมัน สิไปญาดบุญกันบ่ได้ดอก ยอมซะ เอาคืนลาวซะ เนาะพี่น้อง